ভালোবাসার উসিলা গরি আঁরারে কবরর মইধ্যে রহমত, নেয়ামত, বরকতর, ফজিলতর অংশীদার হিসাবে কবুল গরক। এন্ডে বউত ভাই অক্কল, বউত জোয়ান ভাই অক্কল এবং তার বাবা অক্কলও বউত, মা বাপ দুনিয়াত্তুন পর্দা গইজ্জে, ভাই বোন আত্মীয় স্বজন পর্দা গইজ্জে। যেতুক্কুন মানুষ আজি এন্ডে বইস্যি, প্রত্যেকর পূর্বপুরুষ আল্লাহ ইসমাইল নামক একজন ফেরেশতা দি তার কবরর মইধ্যে রহমতর হাওয়া নাজিল গরিবো। আল্লাহ মাফ গরক, হনকিয়র কবরত যদি অশান্তি থাহে, ইবা ফুছর লইবো। ও ইসমাইল ফেরেশতা, এক্কান আগে অশান্তি আছিল, এহন এত রহমত শান্তি হত্তুন আইস্যে? এত্তে ইসমাইল ফেরেশতা অনর নাম ধরি হইবো দে, আজিয়া তোঁয়ার নাতি, তোঁয়ার সন্তান, তোঁয়ার ভাইফুত, তোঁয়ার অমুক, তোঁয়ার বন্ধু, আজিয়া দরবেশ আলী মেম্বারর বাড়ির জমিনত বই আল্লাহ জিকির গইজ্জে, নবীর গুণগান গইজ্জে, আল্লাহ এন খুশি অইয়্যে, যেনর সওয়াবর ভাগ তোঁয়ার কবরত রহমত হিসাবে দান গরি দিয়ে। তো এই মাহফিল গিন অইলদি আঁরার নিজল্লাই ন শুধু, আঁরার পূর্বপুরুষ যারা দুনিয়াত্তুন গেইয়ে গই, ইতারাল্লাইও রহমত। বউত বহু মা বাপ অক্কল কবরত যাইবো দে গুনাগার অই। আঁর নবী হদ্দে বউত মানুষ কবরত ঢুকিবো গুনাগার অই। কিন্তু যেদিন্না হাশরর ময়দানল্লাই উডিবো, এদিন্না বিরাট বড় বড় সওয়াব লইয়েনে উডিবো। তো ওই মানুষ ইবা ফুছর লইবো, আঁই তো গুনাগার অই কবরত ঢুকিলাম, এতিক্কিন সওয়াব কেনে ফাইলাম? এত্তে ফেরেশতা হইবো দে, তুই নেককার ফোয়া রাহি আইস্যিলে, যে ফোয়াউয়া দুনিয়াত নামাজ ফইজ্জে, রোজা রাইক্যে, হজ গইজ্জে, জাকাত দিয়ে, এবাদত গইজ্জে, জিকির গইজ্জে, সুন্দরভাবে চইল্যে, কোরআন হাদিস মাইন্যে, মাহফিলত বইস্যে, নবীর বাগানত সাইজ্জে, নবীর বাগানত বইস্যে, ঈদে মিলাদুন নবীত আইস্যে, আল্লাহ পাক এই আমলত যিন সওয়াব ফাইয়্যে, এগিন তোঁয়ার আমলর মইধ্যে আল্লাহ রহমত হিসাবে দান গইজ্জে। বড় গরি হন সুবহানাল্লাহ।